హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జేఆర్ జర్నీస్. ఇప్పుడు అలాగే గోవా వెళ్ళే ట్రైన్ జర్నీ ఇంకో వీడియోతో మేము ముందుకు వచ్చాను. ఇది కొండల పక్క నుంచి వెళ్ళి గుహల్లో నుంచి వెళ్ళి మీకు దూద్ సాగర్ వాటర్ ఫాల్స్ కనపడుతుంది. దూద్ సాగర్ వాటర్ ఫాల్స్ బాగుంటుంది, చూడండి. అందరూ స్కిప్ చేయకుండా మొత్తం వీడియో అంతా చూడండి, బాగుంటుంది, మీకు నచ్చుతుంది. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నట్లయితే